สำบายดีพี่บายหัวพ่อแม่พี่น้อง มากินข้าวบัดนี้ โอ้ย ได้ลาบหมูนะครับ แล้วก็ทอดไข่นะครับ ผักเฮาก็มีคือเก่านะครับ แบบเก่าเด๊ะเลยนะครับ พ่อแม่พี่น้อง คิดฮอดสู่ผู้สู่คนเด้อ ไข่ก็เกือบไหม้ พาไปเบิ่งไอ้พ่อใหญ่หนุ่มหน้ามนไลฟ์สดอยู่ หรือพ่อใจของเฮานะครับ ฟังพิณไปนำพ่อแม่พี่น้อง แฮ่งคิดฮอดบ้าน โควิดระบาดหนัก เป็นกำลังใจสู่ผู้สู่คนเด้อ ลาบหมู ก่อนสิกินข้าวนะครับ เอามือแปะไข่ให้มันเป็นมันๆ เวลาปั้นข้าวมันจั่งสิบ่ติดมือนะครับ เป็นสูตร ถ้าบ่มีน้ำมันนะครับ เอานิ้วไปแหย่ในหูนะครับ ในฮูหูนะครับ มันคือกันนะครับ พ่อแม่พี่น้อง โปร่งโป่งฉึง คำแรกแหกหมาน พ่อแม่พี่น้อง เลย โอ้ย คุยบ่ได้เนาะ เศรษฐกิจจั่งซี้ มันต้องจ้ำเอานะ พ่อแม่พี่น้อง กินข้าวมันต้องจ้ำแนวนี้นะ เอ๊ะ จั่งใด เอา ประหยัด ประหยัด กินฮอดมื้อแลงพุ้นเด้นี่ ยอดบักตูม แต่มันบ่ส้มก็ใส่ยอดบักขามนำ มาเด้อ ลุงออด มามนพี่ใหญ่พี่ปูน พามากินข้าวนะครับ ยายกลม พ่อใจ แม่ติ๋ม แม่เกด พี่สุวิทย์ พ่อใหญ่เต็ม ดอเลาะ มาเด้อ สู่ผู้สู่คนมื้อนี้ พี่ลูกสาวหล่านะครับ หลายๆ คนบ่ได้กลับไปหา ใจเย็นๆ กันเด้อ พี่คิม พี่แคม ฝัน แซ่บมากนะครับ แล้วก็อ้ายกิน กินอิหยังบุ หน้าตาดีๆ นะ เอ้ย จะข้ามกันเลยพี่น้อง ผักลืมผัวยายกลม ชิมทอดไข่ก่อน ทอดไข่ใส่บักพริก ใส่หอมแดง ผักชี ต้นหอม จ้ำน้ำราด พวงชมพู ยาระงับประสาท กินแล้วนอนหลับดีปานหยัง บ่ต้องลวก กินสดๆ เลย มีคนแนะนำ คักขนาด แซ่บคักพ่อแม่พี่น้อง อันนี้อิหยังวะ ที่บ่แม่นบักนาวเด้ มะปริง ยามเที่ยงง่วงนอน ตื่นขึ้นมานอนเว็น งีบจัก 20 นาที ก็มากินบักปริงกับพริกเกลือนะครับ พ่อแม่พี่น้อง คักขนาด แซ่บมาก มาเด้อ มาเด้อ ทุกผู้ทุกคนเด้อ เลยล่ะ เข้ามาเบิ่งข่อยดูๆ ข่อยก็ลืมชื่อ จำชื่อบ่ได้ เอาอีกคำก่อน บักพริกเผ็ดๆ เลย จั่งสิส่วงว่า สิ้นเดือนลูกค้าหลาย มาจ่ายค่าบ้าน ทั่ว โหระพาเนี่ยเป็นยา เป็นยาไปเลยเนาะ แซ่บคักแซ่บแน่พ่อแม่พี่น้อง สาวตอง ลืมเอิ้นชื่อ FC ใหม่นะครับ ขอบคุณมากมาย วันเกิดเพิ่นก็ซื้อ มื้อก่อนนะ ซื้อเค้กปลาเผาให้นะครับ ขอบคุณผ่านทางยูทูบไปนำนะครับ ใหญ่ๆ ทั้งธนาคารนะครับ กินสองมื้อ ปลาเผาตัวหนึ่ง โอ้ย เผ็ด อย่าลืมไปใส่คนละครึ่งนะครับ มื้ออื่น ย้ำอีกทีนะครับ คนละครึ่งห้ามไปซื้อเหล้าซื้อเบียร์นะครับ ร้านค้าเขาไม่ขายโดยตรงนะครับ ย้ำอีกที ซื้อเหล้าเบียร์ไม่ได้ ร้านค้าเขาไม่ขายโดยตรง มันเอาตรงถึง เอาส่ำนี่ละ ไปฟ้าวกินข้าว ฟ้าวไปเฮ็ดงาน บ๊ายบาย คิดฮอด คิดฮอดนะครับ โอ้ย ลืมเอิ้นชื่อหมอยดก มาเด้อหมอยดก จักผู้ใดล่ะหมอยดก เจ้าก็เห็นบ้านพอใจ บ๊ายบาย